讲过多少遍了，不要再称呼我三少爷了。 人家叫惯了嘛。三少爷，你看，这花儿真美呀。 可花儿再美，也比不上你。 三少爷。 哎呀，又叫错了。依我看，在这高公馆，只有你的真情，才能与这梅花媲美。 哎呀，这样的夸奖，我可当不起呀。 这都是我的真心话。小生，这是大哥在滁州梅花三弄。 这小生才美得像梅花呀。 哎，鸣凤，近来我发现，每次梅表姐来，大哥都会吹这支曲子。 我知道，梅小姐最爱听这支曲子了。 我还发现，这小生其实就是他们约会的暗号。 嗯，我也知道，谁都看得出来，他们两个是天生的一对。 对，是天生的一对，天生的一对。那我们…… 三少爷，我要走了。 啊，鸣凤。 等一会儿，太太又要找我了。 啊，鸣凤，今天晚上我在这梅亭等你，我给你念诗，给你讲故事。 这要看太太房里是否跑得开。 哎，跑得开，跑得开，我去跟母亲说，说有事要叫你做。 三少爷。 鸣凤，鸣凤。 妹，你看，有蹦有跳的山林。 嗯，还有可爱的小梅凤。 这梅林到处充满了生机。特别想到能锦绣我心爱的花园，我每天晚上都做好梦。 真羡慕你。可是我妈妈每天打牌到深夜，我可做不成像你那样的好梦。 告诉你，我不但要到上海布景锦绣，我还想到德国去留学呢。 大表哥，你想得好美，好远啊！ 怎么说？你赞成我的打算？ 当然赞成了。 那你不怕我离开你太久太远吗？妹。 大表哥，你推荐我要好好读一读的这本《 新青年》啊。 对呀，我们既想做新青年，难道连古人还不如吗？古诗尚且说：良辰折事旧上书，有几日朝朝暮暮。古人当年做学问，尚且读万卷书，行万里路。好羡慕你种花呀，前程有梦，胸中蓝图七彩图。莫担心相去远，离时多。梅花园，有朝人归，高才是做好梦圆在深宫中。妹，知我者是你妹。信我者也你。青梅竹马门前事，梅林寺莲子洲阿妹。梅林君子千金我，丝缕重重一风吹。妹呀妹，我只梦见你只梦，愿盼你早功成身，一日两情缘。大表哥。 妹，今天是我俩最值得纪念的好日子。妹，我想挑个爷爷高兴的日子，尽早把我俩的事告诉他。 那我等你的好消息。 等我的好消息。 大表哥。 妹。 大少爷，你母亲有好消息要告诉你。 母亲，什么好消息？ 这件事，侄女她最用心思，还是侄女她对你说吧。 好，我说就我说，大少爷。老天爷帮你帮帮帮真好，人家今日只会把人家，十朵红梅九朵花，八十八了千岁呀。若为姑娘嫁的后，孔子是么不忘过去不问他。梅小姐四方闻名才情好，三女领先亲上加亲所在家。可惜是他与你两朝命相克。 相克。 一段美姻缘，阴错阳差。 阴错阳差？母亲，母亲，我的心事你明白，你要为我做主啊！ 新儿，这件事是你爷爷做的主， 爷爷？ 娘是没有说话份的。 我找爷爷去，我找爷爷去。 找也没有用。余下的两家媒人都是孔教会的掌门，老太爷的知己。介绍来的姑娘，一位是前清举人冯乐山的侄孙女楚楚，一位是李元璋的千金瑞珏。这样的大人家大面子，你老太爷不能不考虑呀。 可是这…… 因为这，老太爷要你顺顺天命，抓阄选亲。 抓阄选亲？母亲，我有媒表妹。 你妈已经媒人另选夫家了。 不，不。 新儿，新儿，爷爷也是为你好，你要顺从听话，千万不能让四房五房看笑话。 看笑话，看笑话！这年代还搞荒唐抓阄，这难道还不是笑话？这难道还不是笑话吗？ 杰新，你是高家慎重长孙，爷言一行都要为弟妹们树立榜样啊。 爷爷，爷爷，我不想结婚，我年纪还小，我要上学。 不，爷爷我年事已高，你爹又死得早，我要你提前退学，早下担子快成亲。你应该知道爷爷我为什么要这样做啊。 爷爷，可结婚是终身大事，我不能用抓阄选妻来决定我一生的婚姻命运啊，爷爷。 怎么？你是在说爷爷的决定不对？ 不，不是。 不是就好。在高家，我说是对的，谁都不能说不对。我说要怎样做，就应该怎样做。这就是你张望张生要牢记一辈子的家规。快抓阄吧，快抓阄吧。 梅表妹，梅表妹。 一天归，闹啊闹，两次心人是同房，是同房。洞房悄悄，悄悄。表哥你今夜梦乡在何处？梅芬我别家愁闷你可知？新郎君为何时时不进房？谁叫我忐忑不安如何好？昏沉沉，身不由己上颠簸桥。我一夜一路伴，可是断肠笑。梦东东，冲喜拜堂方知晓。新郎已难下床，今生是他金花冠帽。祝融融，是与团团喜气胸中藏。心切切，又将丝丝不安挂心上。娘夸他貌也好，才也好，我只盼此心同到老。春秋不堪一人伤心啊。他的是山长水长梦不长，情缘断了浓情难消。面对房中人，念着心上人，里外皆煎熬，生死两迢迢。 星儿，当着众宾客，你怎能躲到梅林去？你可不能让爷爷丢面子啊！ 面子，面子，你们只顾自己面子，就不顾后生一辈子。大哥，这是你下定决心的最后机会了，实在犹豫，那你是要一生一世对不起梅表姐。 三弟，你的良苦用心，我知道。可是我的难处，我的苦衷，你不懂啊。 大哥。 九回，娘求你不要再越帮越忙了。事到如今，我不得不告诉你们，梅芬今天已嫁到邵家去了。 梅表妹。 你妈为赌气，匆匆忙忙叫她找了一份富贵人家，这一切都是命啊。 这命究竟是什么东西啊？ 大哥，你若是再这样软弱下去，那你的命就是听任摆布。 是啊，一个已经对不起了，难道还要对不起第二个吗？再说，新娘子一进门，就遭难堪冷落，这也是在受罪呀。还是快进房吧。你这一步是我比你快的，而我跨出这一步，也是出于无奈啊。四更天了，我总不能让她等我，坐到天亮吧。你冷了吧？ 啊，不，我还好，我还好。 冻得已经发抖，还说还好呢。 哦，不，不，我自己来，多谢，多谢。 都是一家人了，不用客气。 一家人？对，一家人，一家人了。 啊，你这一耽搁一整天太累了，快歇歇去吧。 不，我不累，你还是自己先睡吧。 你不累，我也不累，你不睡，我也不睡。 你， 那我们还是看月亮吧。 看月亮？好，那我们看月亮吧。 在广元家里的时候，晚上一开窗，月光洒满房中，我们姐妹就会在这神秘幽静的气氛里，赏月言聊，作诗吹笛。 怎么，你还会吹笛子？ 会一点啊，可是吹不好。倒是大清早，窗外的桑树上会有许多喜鹊，在叽叽喳喳唤我们起床，这鸟声比我的笛声还要好听呢。啊，我不该啰嗦这么多。 啊，不，你描绘得很美，真的很美。只是今晚的月亮只有一半，而且快要落下去了。 可月光照着的那片白亮亮的河水，也好像是一个大月亮啊。 大月亮？你这忽发奇想，有意思。 呀，前面还有好大一片梅林。 梅林？ 那一定是更美，更美吧？ 莫非你也喜欢梅花？ 喜欢，喜欢，我从小就喜欢梅花。 真是太好了，真是太好了，太好了，太好了。 凤郎，走好。凤郎，老太爷约你一起吟诗赏荷，可不巧，他一早起来就患身子不爽，只好由我来接待大贵客了。 这就是你我有缘呐。 来。三姑。 哎， 三师。 哦哟， 没规没矩的，还不向凤老太爷赔礼。哎呀，凤郎啊，这是我家四小姐。凤老太爷，对不起啊。 哦，不必，不必。哎呦， 回来！你这声大脚丫，早该裹起来了。拿来，可是湿三哥说，好多城里早就反对过节啦。放屁！小子，谁听他，谁倒霉。下去。 陈姨太，你说的放屁者是那个专门写文章，哎，骂我们是封建遗老的高觉慧吧？ 就是这个唱和派。 那是该要收收他的心喽。 陈姨太，太太送来新制果品，请客人尝鲜。 拿下去吧。 是。 哎呀，哎呀， 凤郎，凤郎。 哎，陈姨太，方才那个丫鬟是？ 是大房里的丫头，叫鸣凤。哦。今年17岁，听说还是读书人家里出来的呢。 哦，怪不得一生灵秀，独具慧根哦。当丫头可惜了，可惜了。 怎么，凤郎会与这凤女雅兴？ 哪里哪里，我云初遇，旧人往事喽。 那凤郎是不是心上想超度她了？ 哎。 那是上开堂去。 当然要请你陈姨太来念了。啊啊啊！ 凤郎，请，请。 这篇文章倒真有点火药味。觉慧呀，觉慧，你小子总算有点进步了。 三少爷。 鸣凤。 这椅子是给你踩的。 这是对我最高的奖赏。鸣凤，你看，我的文章在《黎明周报》登出来了。 真的？可我不嫌多。 哎，不嫌多不要紧，我来告诉你，我这篇文章就像一门大炮，专门轰击孔教会，轰击黑警察，轰击怎样爱国学生的所有怪谈。 三少爷，你真了不起。可我一想到3年前你参加阅曹，被老太爷关禁闭，我还是害怕。 哎，你不用怕。哎，来来来，你来看这，最要紧的，我是一个人，同你一样的人，一切事情都应该由自己去想，自己去解决。啊，你再来看这段。我们是青年，不是愚人，不是愚人，我们应该替自己把幸福争过来。 呀，说得真好啊！ 人就该做自己的主人，有了这个信念，就什么也不顾忌，不妥协，不害怕。 不顾忌，不妥协，不害怕。三少爷，你懂得真多啊！ 你也会懂很多的，你聪明，你好学。哎，将来我还要送你去上学堂。 上学堂？啊，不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 ，我只是一个丫头，一个下人。 不，你应当这样回答：我是一个人，同你一样的人。 我是一个人，同你一样的人。 鸣凤，你就像这亭亭春水白芙蓉，心香不与百花同，身处低位是个贱女子。人人人鞠躬透玲珑的采采，是罗贯佳人的水中光，飒飒又潇潇，当风的是张鹏。谁人默默门人和老龙，你是我最最的光，嘿，侬哟哟。想起你为什么一双为年少情。登天无穷你我用。三少爷，你把我说得太好了。三少爷，我知道你对我好，所以做梦时遇见狼，遇到鬼，最后总是由你来搭救我的。 我的本领有这么大？ 在我的心里，你就是救星啊！ 原来你真的那样的相信我。 同你在一起，我总觉得快乐、平安。 好鸣凤，你等着，总有一天我要娶你。 三少爷！ 鸣凤。 不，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 你千万不要讲，千万不要讲。 你不用怕。你的手好凉，好凉。箫声。 是大少爷又在吹箫了。 大哥有头脑，可不光有思想。大哥爱大嫂，可又忘不了梅表姐。 所以，他的箫声格外的凄凉。 可不是箫中吟诗的大嫂，似乎更凄凉。大哥爱梅花，他就把房间打扮成梅花屋；大哥爱穿梅花衫哦，他就用笛子压着吹。 但愿少奶奶一辈子也不要知道这段隐情。 鸣凤，申府钧和军阀在那边打起来了。梅表姐和姨妈逃难逃到这里来了。 那大少爷他知道吗？ 知道。为避纠葛，母亲已把他们安排到护生坊中了。 三少爷，我好怕。 你怕什么？ 像大少爷和梅小姐这样好的天生一对，都被活活拆散，更何况是你和我啊！ 嘿，你不用怕，觉还不是觉醒，今天已非昨天。 可天高地低，家规不便，你还是你，我还是我啊。 鸣凤。 三少爷，鸣凤没有非分之想，鸣凤只求做丫鬟，一辈子服侍你。 好鸣凤，在这混沌俗世，像你这样纯情好女子，实是凤毛麟角啊。 三少爷。 鸣凤。老师，连人影子都不见，我又不敢声张，既怕老太爷知道，又怕 大房里笑，是吗？ 自家男人不争气，哇啦哇啦，少吹喇叭。 妈，妈！ 我都是哪里去啦？ 妈，我父亲他回来啦。 他回来啦？哎呀，谢天谢地，他总算回来了。他回来啦！ 可是他又走了。 走了？ 我拿走了东西。 啥东西啊？ 喏，就是你昨天刚收拾好的那个黄缎子包裹。 黄缎？ 哎呦喂，搿是我个陪嫁首饰，一嫁一当啦！哎呦，心痛煞哉。他走了多久啊？ 他刚走我就来找你了。 我快，哎呦喂，我的小脚。 哎呦，婶婶快起来哦！哎呦，快起来，快起来！快走，快走，快走哦！ 老四搿只阴尸鬼啊，我也要早点碰他一脚。 活在我心底深处的梅林啊。大哥，快醒醒，快醒醒！哎呀，你怎么又喝醉了？ 古人云，何以解愁，唯有杜康啊。 你这是在指我麻醉。 哎，这喝醉酒的好滋味，你不懂啊。醉了好糊涂一点，醉了胆子可以大一点，醉了还可以忘记过去，潇洒一点。 可酒醒了，你还是要面对现实。早知今日，何必当初？当初劝你，你不反抗，现在都用这种笨办法来自害自伤。啊，大哥，我们快回去吧，啊，快回去吧。 我不回去，我要去找梅表妹，我要去问问她，来了这么久，为什么总是要躲着我？ 不行，你这样只会把事情弄得更糟。 事情不早就搞糟了吗？梅之所以草率出嫁，之所以落到今天，这一切的一切，还不是因为我负她，害她的吗？ 大哥，可过去的事情怎能生生埋葬？大哥，说不定梅表姐已把过去忘记了。 不，三弟，你不懂啊。你不懂女儿家最委屈。从前人多日久，以情相守。倘若她嫁得个知心儿男，也许可淡忘些往事尘封。可命运偏偏捉弄人，她夫君竟死在洞房三厅。恍惚间，她梦里还被表哥教，从此是朝被油打，夜被羞，转进京，就近也得回娘家背起去，陪啥个还过母亲可啊是。凄怆怆如此遭遇中，她曾与我誓言，这个人究竟怎能得？ 大哥，这一切我们从来都是瞒着你的，你怎么都知道了？ 因为梅表妹她，她从未离开过我的心啊。可就为这，我的心又每时每刻都觉得对不起你的大嫂。 那你就更不能让她觉着。可怜大嫂是那样真心爱你，让你幸福，她待你实在是太好了。 可他越是对我好，我越是觉得对不起梅。梅是因为我才毁了一辈子幸福的呀。 大哥。梅表姐，大哥，梅表姐，梅表姐。 梅！你难道真的再也不肯饶恕我了吗？ 大表哥，你快不要说这些。 我求你不要同我这样无言告别，求你让我说一说我的心的苦楚吧。 你不说，我也知道。 可是你不明白。 我明白，我明白这一切不都是你的错。梅，你不能总是这样郁郁寡欢，悲观绝望啊。梅。总算旧友不堪寻，堪寻处，尚有梅林少年心啊。 少年心，这个词多么美好，多么叫人神往啊！ 梅，你一定要保重身体，有病要及早医治啊。 这些年有病相伴，倒也减少了我几分寂寞。大表哥，你要多保重，我走了。 梅，梅，梅。 箫声非旧，不吹也罢。要说。 这些话讲也没有用，大表哥，你就放了我吧，多多为大表嫂。 慢，慢，慢！ 大少爷，大少爷，哎呀，大少爷，大少爷，三老爷说冯老太爷来了，请你马上去老太爷房里有事商量啊。 王妈， 哎， 怎么是你来了？鸣凤呢？ 鸣凤啊，又被陈姨太叫去了。 陈姨太叫她做啥？ 岂晓得又要搞啥个名堂，算计你们大房。哎，我啊，是跟你亲娘进的高家，如今我人老了，只有念弥陀保佑你们平安喽。唉，趟过清水，再趟浑水，终究不是滋味喽。 这种烦人的应酬，何时能了啊？ 大哥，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 靠枪炮上台的张军长果然心狠手辣，他一进城就封了我们黎明周报，还把两个主笔都抓走了。 他的上阵三把火就是血腥镇压。三弟，你这两天千万不能再出去了。 不，他们封黎明周报，我们就改个名字，再出黎军周报。大哥，今天晚上我要赶写篇文章，狠狠揭露新军阀嘴脸。 你们这样对着干，我真为你担心啊。 我顾不上这些了。 可是要是被爷爷知道。 大哥，反正你还是装你的糊涂吧，啊！ 哎，三弟，三弟，三弟！装糊涂？ 婉儿，你别光顾给我着凉，还有鸣凤呢。从明天起，鸣凤的身份变了，你该叫她凤姨太了。 凤姨太，你不要这样说，鸣凤我没有这种命。 鸣凤，我是过来人，知道你的心思。这件事虽有老太爷做的决定，可是我还是要来送送你，好开导开导你，鸣凤。既是孙子，这条路你非要走，不懂也要走。 明婆，你不要太难过，这种事连太太、大少爷和少奶奶都救不了你，你只好认命吧。 婉儿，快来！ 来了，来了。 认命？不，我不认命，我不认命！我宁愿死，也不去王家，我宁愿死。对，我去找三少爷，只有他才能救我。三少爷。三少爷，鸣凤没有活路了。鸣凤不害怕，鸣凤来同你告别了。三少爷，三少爷。 鸣凤，这么晚了，你怎么还没有睡？ 我睡不着，想来看看你。 哦，我现在很忙，你先回去吧，啊。 三少爷，你能不能出来一下？我想同你说说话。 鸣凤，我正在赶写篇文章，等明天再陪你说话，啊，再见。 明天？鸣凤，还有明天吗？三少爷，三少爷。 鸣凤，你怎么了？ 三少爷。 你哭了？ 没有，我没有哭。 还是没有哭，眼泪都挂着呢，一定又受什么委屈了。好，等明天你详详细细告诉我啊。 三少爷，你能不能出来一下？我想看你一眼，一眼就一眼。 好。鸣凤。 三少爷。三少爷，明年的今天，你还会记得我吗？ 傻瓜，莫说是明年，就是10年、100年、1000年、10000年，你也永远在我心上。 三少爷。总该放心了吧？快回去吧，祝你做个好梦。明天见，明天见。 三少爷！是啊，我只想活着，永远永远地做好梦啊！好梦从来最醒。苦命人偏爱做好梦，连湖旁梅林中，做个多少无猜梦啊，多少回西送千里共婵娟，多少次同看晚霞映彩虹。你轻轻一个吻，深情暖融融，我甜甜一个梦，梦醒太匆匆。你曾夸我深知的为情，高洁是滴滴出水白无用，凭君我真没有想到，你一个弱小的女子，竟然用生命来换取人的自尊。莫道溪水谁无心，不凭地上夜奔腾。鸣凤。 不要再悲天悯人，装模作样了。 三弟，是三弟吗？三弟，我在这湖边守了你两个时辰了。 你还会想得着我三弟的死活？ 你这是什么话呀，三弟？我在为你担心，把上上下下都找遍了，你到哪里去了？我在你曾经躺过的地方。 梅林，莫非你喝醉了？ 不，我清醒得很。高觉新，你明明知道他们要把鸣凤推进火坑，为什么你不但不设法救人，反要对我封锁消息，守口如瓶？ 三弟。 你明明知道莫乐山是个肮脏政客、欺人魔王，为什么你还心甘情愿替他包庇，做他帮凶？ 三弟。 你回答我，你回答我！ 三弟，你冷静些好吗？ 面对鸣凤葬身之地，只有你这样铁石心肠的人才能冷静，我可冷静不了。 你让我说几句好吗？ 我不想听你辩白，更不想看你演戏。我只要你老实招供翻身，因我清楚地知道，杀害鸣凤的凶手，除了这万恶的社会、这黑暗的家庭，竟还有你。你这个只会低头作揖、逆来顺受、懦弱胆小、无欲无能的嫡亲大哥高觉新。 鸣凤送冯家之事，等我知道内情，爷爷已做决定，根本无法再做变更。我就是告诉你，你能助她、救她，让她新生，我就是让你大闹一场，这又能带给鸣凤什么名誉？三弟呀，你一个尚未踏上社会的年轻人，根本无力去同冯高两个家族抗衡。聪明的鸣凤，尚且不把真相向你讲明，只是我不愿牵累你的爱心，还不是因为连她都明白，你俩之爱只能是一段精神恋情，大闹的结果只能是既害鸣凤又害你自身。何况爷爷也病得不轻，我总不能不顾老人身心，不顾全家安危，纵容你横冲直撞，破釜沉舟啊，觉新！ 不。兄子一悲情，血泪喷，兄子一交心，泪可分，要骂要打要泄愤，情感冲我高觉新。小能，凭你冲动笑你疯，总把我骂烂打烂也甘心，怎奈实子令心痛。你不该把兄长比作无心无肝烂小人。我是实实真真想做好，倒是恰桩桩件件难做成。扪心自问最无能，也想顾家为亲人，凭你痛骂再凶狠，皇天后土也骂不了我做人无愧是良心。大哥。请原谅三弟太莽撞。我临时遇到意外了，明梦啊。一声声你话中有话，一句句我恨未穿墙，一笔金砖曾永久，一泓湖水一恒长，明梦你生命之间的我啊心。心生只要是自家冲出旧家里，行为不可当，失落一失落，不给绿头上，就是用去绿。当把新罗窗，新罗窗。 三弟要离开这个家。三弟，你的心情我明白，可是眼下爷爷病得那样重，你能一走了之吗？ 可这个家到处留有明梦的身影，大哥，我受不了，我受不了。 三弟，三弟，三弟。 秋兴怎么还不回来？啊，梅表妹，我们坐下边聊边等秋兴吧。 不用等了，大表嫂，你带着身孕，亲自前来为我饯行，已经够麻烦的了。我该回房准备动身了。 梅表妹，你再等一等吧，他讲好一定要来送你的。 不必了。料想大表哥今天一定格外的忙。再说，我本也不该来打扰你们，我走了。 梅表妹，梅表妹，梅表妹，你不要误会，你不要误会。只因家里真的出了急事，他今天要是不来，我一辈子不安心的。 大表嫂，你尽管安心，因我真的是就要走的人，也真的不会再来麻烦你们的了。 梅表妹，梅表妹，你不要误会，你不要误会。你的心我是明白的，可我的心，你未必笑与他两情早知他必有情梦中来，这些天更觉我是多余的人。我真想把这一切都还给你。独自悄悄娘家走。大表嫂，你何必这样讲呢？我也是叹苦无奈多离情，又是身处落叶一飘零。求大嫂权将相逢把我梦。表妹，原谅我扰乱你可温馨甜蜜安宁心。表妹，我说的虽是空话，可却不是假话呀。来。不知你可曾尝尽孤单心，孤雁照孤窗，孤灯对孤影。怎知我虽然爱我也孤零，心儿常孤苦，又可诉无人。问苍天几生美，何生结决心，身心难更同一生。求表妹若能高兴一点点，她最好宽慰两三分，我是痛她痛，怜她怜。你是我们夫妻独爱的知心人。大表嫂，表妹。希望你们的孩子能早些降生。我真想让孩子随你做官吧，这样你也好常常来呀。是啊，我也真想见见孩子，可是我这病只怕能见到的，一定能见到的。不要难过，这对我倒是一个解脱。你可千万不能告诉大表哥啊！ 梅表妹。大少奶奶，大少奶奶，哎呀，大少奶奶，不好了，陈姨她又要病。 大表嫂，家里究竟出了什么事了？ 鸣凤豆腐死了，怕你难过，没有敢告诉你。鸣凤是不愿意到冯家做小。大少奶奶，你还不知道，现在陈姨她又要逼婉儿顶替鸣凤，上冯乐山的花轿走了。婉儿也被送人了。 天哪，把人当东西送，这是什么世道？ 啊，王妈，你快去告诉大少爷，说梅表妹还在这里等着他呢。 鸣凤惨死，三表弟他受得了？ 三弟待鸣凤是一片真心呢。 胡说！少爷问丫头，说什么真情？老太爷要我告诉你们，立即为三少爷操办定亲。 为这位定亲？ 喏，庚帖都是现成的，就是冯老太爷的侄孙女楚楚。 就是决心诈捐，没有诈到的那个。 对呀，这样做既攀了高亲，又还了人情，一举两得。 这怎么可以？怎么可以？天哪！快走，快走吧！ 梅表妹，梅表妹，梅表妹！哎呀，爹呀，你要替我做主啊！哎呀，爹呀，你要替我做主啊！自从老五衣袋里搜出来的下流照片，这个叫李八爷的骚货，就是他和老四一起在外面租房，饲养的小老鼠。爹呀，老四被拖下水，你鬼混在那里，你要替我做主啊！哎呀，爹呀！他们兄弟俩不但花光了我的陪嫁首饰，还都在外面欠了一屁股债呢！哎呀，爹！ 富太，这欠债可没有老四的份啊， 是他俩跟包高中招的供。他说都是老四出的坏点子，说反正老太爷两脚一伸，只要分家产还债的。 喂喂喂，各人有各人的账，老五做的孽，只好算到老四身上。 喂喂喂，你不要仗着有陈姨太给你撑腰，把账算到老五头上啊！ 哎呀，哎呀，陈姨太，陈姨太，你听听，老五家的还把脏水泼到你的身上呢。 我说，老五家的，这种事你还血口喷人，太缺德了吧？ 哼，你瞒着老太爷放高利贷，还当自家赚不？拉一个，打一个，你才缺德呢。 你讲啥？ 我说你缺德。 他说我缺德。你缺德，你缺德。了，爷爷被你们气得要昏过去了。 哎呀，老太爷！哎呀， 大哥！ 三弟， 大哥， 三弟，大哥，你这些天都到哪里去了？ 听说爷爷病危了。 爷爷这些天一直在念叨你。哦，他是冯家的亲事啊，不提了。他最担心在外面有人闹事，怕你送了小命。啊，你快去看看他吧，啊，快去。 爷爷，久违看你来了。 大少爷，大少爷，大少爷！ 王妈。 哎呀，大少爷，大少奶奶她动了胎气了，可是她还要来接老太爷进来呢。 王妈，你先替我照应着，千万不要让她过来啊！哎呀！ 大少爷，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 看来老太爷他是快不行的了。 爷爷，爷爷。 大少爷，有件事我必须向你照做交代。 什么事？ 按照老法的规矩，老太爷要是真的归了天，再就是万万不能在家里生孩子的。 为什么？ 产妇的血管会冲得老太爷七孔流血，给全家带来灾难。 母亲。 所以他刚才说的，这叫血光之灾。 血光之灾？ 对呀，产妇必须出城十里，过三条河，再落座桥，搬到乡下生孩子。 可是乡下亲里不便，万一有个闪失，这怎么得了？ 我高家寨是第一位的，你总该知道吧？对，第一位就是第一位，老太爷入土不得安宁，你们大房担得起这个肩胛吗？ 对呀，高家要遭一次灾难临头，你张王张孙负得起这个责任吗？ 对，是，你大少爷孝顺孙子的名誉，总不能不考虑吧？ 对呀，能不考虑吗？ 母亲，我的名誉算不了什么，可是谁叫身子虚弱，我不能冒这个险呐。 那你？ 就算要搬，也不能搬出城去。 好啊，老太爷他还没有死呢，你们就想搬了？我老实告诉你们，就算老太爷真的归了天，我还有冯老太爷替我撑腰呢。我倒要看看你们啥人管我这个老规矩。对，谁管这老规矩？害了老太爷，害了高家，我就豁掉头发跟他拼。对，豁掉头发跟他拼。 哎呀，老太爷呀！ 星儿，这老规矩是拗不过的，还是让我陪水娇去乡下吧。 可是这实在是不行的呀。 决心。水娇。 决心，我不能让你背此不孝罪名。 水娇。 就是你不让我搬，我也要搬。我想，乡下的环境清静些也好。 水娇。 好啊，那就快准备吧，反正老规矩是不能改的。 不，这伤天害理的规矩，非改不可。 当家人都发话了，你呀，面开真开吧。走，走，走。 三弟，三弟。 大哥，你呀，自在命运的迷信，怎会去你不去看渔村，把临产大嫂赶出门，这规矩你不也太残忍？ 三弟，我 他们颠倒也不分，竟然母子前一生，你是对了疯了才丢人，还是少了官班丢了魂？从前无奈唱苦了，亲在不多，亲在人啊。 三弟。 面对大嫂有一只生意，还不替人顾亲人，事关妻儿两。三弟，我…… 你量一量，称一称，你窝窝囊囊，浑浑沌沌，究竟还有还是几分几几分啊？几几啊分？ 兄妹，这话太重了。 三兄。 我此衙门非久有病，我此话中献真心。 可我的心急，我的苦，你无法体会半毫分。你不见江滩的相要浮，快刀的量要称。老身病危须安宁，摊子再乱要摆平。担上这名分与身份，只能一块一块丢掉魂。担上这名分与身份。只能一片又一片，撕碎心。 明明已是戳破的纸糊灯笼，你却还要去拈它拨它，去拈它拨它，你真是太愚蠢，太可悲了。 我不许你这样挖苦。说笑他。 大嫂，我是不忍心你也陪着他遭罪呀。你看看他，都快变成个无药可救的活傀儡了，我能不急不恨吗？我能不急不恨吗？ 三弟，三弟，三弟！ 就是，三弟，这是说真句话，你千万要放宽心啊，就是，就是。 我最最放心不下的是你呀，水娇。你既高兴，就陪着我受苦受气受委屈。我对你却是心焦意，自己要为我冒险去想想。我不但无能无能，我真是又愧又罪呀。 不是这样的，不是这样的，就是不是这样的。没有想到，你受了这样大的委屈，竟会如此宽容。我的好水娇，水娇，你怎么了？水娇，水娇，你怎么了？水娇，水娇，可我担心。准备好了。 大哥，离开这个家，我就像丢掉一个可怕的阴影，没有丝毫留念。可一想到你，还要封闭在这秋凉冬杀的象牙监牢里，我， 三弟，守着这个家，是你大哥的责任啊。 可你实是活得太苦太累了。三弟，不说这些了。 三弟，这些钱是你大嫂生前为你准备的。 好大嫂。大哥。 三弟，你快走吧，送走了你，也算是大哥我上世的第一次勇敢。你快走吧，你快走吧。 大哥。 三弟呀，大哥真希望你快快长大呀。三弟。走了，都走了。人间福音。的走，家是败的败破。